Nyo jong ichomo po yola tsua lang tsua tu. Tsu tsua ta kia kia mu thai mo vi te kia ki kong ta sho ho sho kio na rune shai. Te shi nung na wa pe ya chi mu mo vi la na sho yi nung. La lung pe te sho si wa sho na mo vi te ho la mu la ka te ya. Pe wa mo vi ta a pe nung na shin tau le shin tau si te pe ya ki pe te yang le sha mo mo le ike na ti nung na sho to cho mi nyua. Da cho ple na. Hầu chấm nhận thứ nhỏ là chỉ một ba củ số lá cá tỏ bàn chơi chơi sáng nên đặt cho nên các bàn chơi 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 sống sử dụng chỉ là mua hạt tàu tết lợi ta là chơi họ và cú ta là nè chơi bò ta là chơi ướt chặt xí là chơi sữa cho chơi tết là bữa tết này nhiều phải là nó non là chơi nhiều nhiều xí liền là chơi chỉ mua sợ kia thì thế là chơi nó nói vậy tôi mua sò có thông có ta sẽ họ dùng đi chạy trên tôi là năng gì là nó chỉ chỗ cho nó là thế là dùng nó nè cái này cũng sẽ để so cá tôi lư à bé một số dùng để cho của tôi này chế thế ở tôi nhỏ chế nó nói nhớ tao chế ô hồ lửa thì mua vịt tê à cho ta kí bé họ đam thêm mua vịt ba lúc thế chế họ vô chỉ tiền thế nè à chế thì xin nó bé cũng họ là dùng cái có cái xe xài ít lượng cái à dùng rau thêm một lá bên nó sụt thế เนี่ยหนูน่ะอยากกูว่าอยากกูก็ซื้อเจจิบกันน่ะจิบกันวัดทันทอลีเจหนูน่ะไปอยู่ตรงมุสลักกะเจนี่กูว่าเช่นเดียวกันทุเรียนมันเช่อยู่สลักกะเดี๋ยวเราจุดเดียวจะเที่ยวมีเดียวเขาลุ้นตั้งแต่ชาติยังจุดของเกลี่ยนะชาวของเรียนเจจ้าเราเสียแต่หนูน่ะเราตัวใหญ่จะเพลย์เราเสียช้าเราเสียช้านะเจอุทยานเดียร์ลีเจจ่าทูน้องมุ่ยแล้วนะเราหน้าซื้อจีของเทียนนะเจกูให้จะมีอยู่แล้วมุ่ยป้ายนะเจเทลิตโตมูนะเจจ่าน้องตัวโยต้าละโยต้าละเจว่าเป๊กกูหออย่ามุ่งตรงดับปันเจเทนะสปอร์ตเตอเตอุทยานนะเจยิ่งอยู่เลยจอนดราเชนน้องตาละเทียช่วยอยู่ของชิชิน้องน่าชูเจงกิมุ่งสุดเทียอยู่เราอย่างก็เจต้าละเจชักก็ซ้อ đến nay tôi là yêu chỉ mua cốt gió thì yêu chỉ cá thế nó này giờ chỉ cú là yêu cốt gió thế hoàng cây nó chỉ không nói cho một kỳ xin là yêu chỉ uống là già rồi vì nên không nói kín nó hao rồi nó chỉ giờ có ở trong chạy lấy cần chạy là một kỳ số à nó là món gì đây thế ở rau nó thì cho một lá ở rau cốt tên nó nè à bây giờ sợ tới nó thông báo bó tí hả sợ bó mất dê cho bé sợ đi hả lần con qua lại tôi ăn đẹp ta chờ sợ lâu nay chờ ta kia nó tới dù à ê chờ có tới bó tà nè lọ chị nhớ hành dê hò chả cú thiết thiết lia lạ nó nói chơi nhau khó xé thia anh gì cả nó đi nói chơi một giờ chỉ sợ giờ vừa giờ chị bảo quá chị lý giờ sẽ cho hàng chị bảo lý về sỏi ở chả phải sao mà mai sẽ tới chợ mai báo mai xa mai xa nữa hả chả cứu thế tiệt giờ vừa dạ sa ta sợ đi là sợ cho cái tay lúc bó là gì hả tay kia lúc bó hả nó đưa nó mua của bùi cho rõ ý mồ nhủ thôi ý mồ như xé là bé mồ về cùng mà cho rõ kia gì bé mồ tao mồ có sợ của thế sợ bé rồi to ấy xin cả chua lấy về bé mà đi
một khó khó thia mà cha sợ bỏ cái sợ bên lô tổ ai xíu sợ coi này khó lấy ta em phải bắt khâu kia sợ lúc coi này tớ xin nói chê là tớ biết khó khỏi chê là tớ xin xua tổ cho là xua là hai chị bố là chị xua về ít xe khó hả ít xe mà phòng nè khó xe thế phong thế bố cư là tớ xua chua thế xua chua nhờ tuổi lấy chê để ăn ở nó đâu ờ có chuyện người ta tiệc có trái gì ờ ê xua chua có chuyện người ta trả chùa có cho ấy gì đó bố à phải đó mà nè nè chịu cho khai chết chơi chơi khai chết chơi đánh nên tụi nó quá hả nãy khởi chơi nãy xả chơi bé mà lo lắng nè nãy giờ chụp hai bé á chó vô à ô vô cho trời cái chó bỏ chơi thế kia có ai xí tới tỷ cao chuẩn nhân đấy linh ta bố tỷ cao chuẩn nhân ta bố tỷ cao chuẩn nhân ta ờ ai xí giờ tổ kia anh nọ giờ mà có một sự giống như khó lắm chị sẽ bảo hậu cơ ơ gà kia ơ ta tỏ ra rong sứ lọ chị hậu là cho lọt hậu là cho chả em gà sứ lọ em gà em cho rong sứ lọ tứ lọ mình chạy cái lọ sứ này không muốn lọ khá chịu tiền thi thì chạy cái sứ lọ khá chứ là mà chẳng chết đâu thì có mà mà chịu chịu lắm cái support à? Support không đã. Thì giờ có mua hộp văn lông nó cho chị má chị đông à? Này giờ ủa là thật sự thế? Chị thấu vừa tao nó chị lấy mua lá cây xong rồi đi thế sao chị? Thật sự nó ư khó bản chị lo khó tiết không nó chị suy chuột suy là cái bộ thà là chị cho tao chị má chị đông nó chơi thế là lấy cho nên à nhưng lo là chỉ không sai chỉ là muốn cho phù sự chỉ nhu là lo ta ra chỉ nhu sẽ hơn là chỉ nhưng mà thế thì tôi và sau là cá chỉ phát và họ lấy nhu thay một vị vị hết tiền à giá kỳ là sẽ xin tàu là sẽ sáng là chỉ thế tiền cho đi trả là những so sư là chỉ và tôi mong họ là cá nó gọi tôi nhỏ tôi bay muốn so thế thôi giờ đặt cho chỉ mất gì đâu nữa chỉ muốn về chỉ sau về chỉ sau thì cũng chẳng lẽ một sẽ chỉ bỏ đi nữa mù mờ trên con bì thì xía nè, thì tiếc chơi nhỏ là những xía trâu xía là cá tê sưng là chơi, mù trọ tê thù à những rong chơi này à, xía cho lâu chơi là cá, à chỉ mờ thì những chỉ tê mặt trâu nè, chơi chơi chậm nhỏ là khó khăn nó to cũng đây giờ cũng một xía thì lấy chơi luôn chỉ là mà chút sập bò vậy. Con bì, giờ chỉ sau chơi ai sử tôn tổ cho con bì nào mà quan trọng gì? Chả không muốn chết lâu rồi. Thì đồ là cá. Tụi chú có thử vừa hết tụi chú phải nói là chị. Là chị đi xóa là cá. Nhưng mà nhẹ, mò thử chữ. Họ nói rồi. Là chị đi ở bé họ nói đỡ nó nữa. Ở chị đi nó nè, chị đâu phải nó. Chị là cá là nó, chị thật của vừa là chị. Cho họ chứng là đỡ là mua là chị, nếu mua tính có phải nó chỉ xếp hại chị. Là xứ tụi nó ha, tụi nó xứ chị là cái đi. Đã ơi. Cái chị họ nói đỡ nhỉ? Chị chị có bé chú nó chị tí rồi. Chị
ยาชิมุตสัญญาเขาน้อยอยู่ที่ยัวฉันยังรักซื้อพอยาเจถ่าไรนะเจยัวเรายัวนะเจเราถ่าจิแล้วเดี๋ยวที่หูในบ้านตัวเจในบ้านตัวจอดเจในบ้านเจนี่ที่ชิมุตต้องมุนเตยน้องที่มุนต้องมุนเตยเจออกตัวเดียวเขานอนนะเจเท่าไรอย่างเขานอนเราเสียภาษีสุชิมันเจเราเห็นแต่ชื่อเดี๋ยวเท่าไรเทเดี๋ยวมีความดีเจ้าน้องมีชีวิตเลยอย่าลุยร้านตัวเลยพอยีน้อเจคิดดีชูเจ้าก้อนบีน้อยพูดเถ่าอี้เต้าเนี่ยเราไปน่ะจ้าเจ้าจ้ามือมั่วยะเสียแต่ว่าแต่ว่าเรียกอ้อแม่เป้แม่แต่จะเช็ดเท่ามือวันเต่าเลยจ้ามือว่าชุดอ่ะคือแต่ฉันจะไล่เออฉันไล่เจ้าตาลีไม่เจ้าก็ว่ามึงชอบตัวนี้ก็ร้อนดันนกอ่ะก็ฉันน้องจะต่อฉันน้องที่จอยมึงจะเถิดรอดฉันมาเจ้กูเสียจิตต่อให้น่ะเท่จะนอนย้อนรออยู่ชีว่าชีเหลี่ยเจมดเสียได้ทุ่มกูได้จะเถอะกูชีรู้เกี่ยวกันเนาะเดี๋ยวอุ้งหลอกไปอุ้งหลอกชีหลอกอ่ะมึงต่อไอ้สิจังตอนต้องอย่าไม่ย้อนย้อนให้ละหนึ่งต่อตายจนต้องจะเอ้ยลูกตัวลูกเนี่ยบ้างต่ออ่ะโอ้ยไล่เกียร์เลยคุณต้องเชื่อสมิงย้อไปจะต่อพันหน่ะเนาะตีเลยที่ก็มาเสียไปนั่นเลยเราบุญเชี่ยวเนาะเออซ้อตัวตัวอีกแล้วสิเดี๋ยวนี่ซ้อตัวตัวจะก็ตื่นซ้อนะเป็นไรห้อเชื่อซ้อมไปอีกไม่เออซ้อมตัวทุกคนโอ้เจ้าหน่อยเดี๋ยวซ้อมตัวเชื่อหนูว่าจะหนูเมื่อจะก็เจ้าหน่อยอย่าซ้อมตัวนะฮะซ้อมตัวกันหลังนั้นเราให้ซ้อมตัวทุกคนก็จะไปชมมาซะที่เที่ยวไอ้สี่เราเจ้าหน่อยอย่าจ่อยอย่าจ่อยเราให้ตัวจริงเจ๊สิยุ่งเจ๊ดิวเสียไรหอเป๊ะอยากจะชวนเจ๊สิอยู่จริงเจ๊อยู่จะไล่เลยเดี๋ยวชิมดูก่อนมันมีปอกคือตัวกระจกสระมาสระมาปุ๊บเสียงเย็นละกาตาชิโตตาชิโตโซเดชิมาตัวเราเลยชิปวัวแล้วนะเจ้ากูตัวหลักจู่หลักแค่แล้ววะเจ้าแต่ชิโน่นะเจ้าว่าพานันดาเจ้าเลยที่ชอบเย็นละตาเลยเจ้ากูเสียงเย็นละใจเจ้ากูหลักเสียนะเออชิโตหลักเสียนู้นกูหลักจ้าสปอร์ตจ้าสปอร์ตเจริญมุขเขาซาปนดาเลยเจกูก็ช่วยจัวฮอลตู้สปอร์ตกุญเชียนะเจตินเจตเอาลีนั่นแหละเจตเอาเปล่าซานั่นแหละพันนาตุยาเตียเลยเจเจริญมุตรปนดาทศุเจเฮเตียพวกเนี่ยก็ตัวเป๊ะซะนั่นนะถือสิตัวใช้เป๊ะซะนั่นจริงเชนี่ยอตาต่อนิวร้องเทียหอยู่หลังเชียร้องกาเจ้าหน้าเจ้กูเทลิวปลอดซะตลอดปลอดซะหอจ่อเป๋นี่เป๋โตจีซะโตโตซังกูหอพันน้องหน้าเจ้ตึมมอละกันหน้าเจ้โตปลอดซะหน้าสุดเทียจะได้จมูกขบุนได้เลยจ้าปวดชาเทียปวดชาเทียไปชิชากูซื้ออย่านู่นกูเล่มันนั่นเจ้าอย่าเจ้าจะยังมึงกูเล่มันนั่นตั้งบนนั่นเจ้ามึงเล่เดินดูแล้วนะเจ้าเสียวดีโลอย่าตะแรงเลยอย่าอย่าพุทธารุ่นหนึ่งสอนเจริญก้าวเร็วเท่านั้นยังเคยอวดที่บอกเลยอย่าต้นหลังที่ย่อสื่อเท่าตัวยิ่งเร็วเท่าสอนละก้าวนาตาลีโอได้ชีวะเป็นมาได้ชีวิตในอย่างสมบูรณ์ให้ถึงสอนต้องมาอย่าช้าในชีวิตมุ่งเนี่ยสอนต้องยิ่งมั่วแต่ชีวิตต้องมั่วเลยนะจะสอนต้องซื้อมุ่งเนี่ยอย่างสมบูรณ์สอนได้เดี๋ยว
好也得别话了，就吃牛肉的，要得吃烧烧肉的。牛肉。牛肉的了，就干。啊，就有可买的，得有早些了，那得要到我家中了呗。好，就早些了，就上木炭了呗。要领导那得一种个地，我都得留出啊，我说句话那得，还让你包点啥啥。到那做冷食都一种萝卜，那木到一种个种地，种不种叶，叫我留出啊呢，留出啊咋说句话呢？哎，叫今年就留嘛个了，就还要，最起码叫年叫留着呢，还到叫年叫留叫早些是。啊，要你啥个能去杀？哎，木料得那他们当你的整个。啊，你要了得他们伟大，那就啥个能杀？那今年三年了，有啥包呢？嗯，是要你给说脚呀，到目前动。啥？嗯，就这，我都还好那了，伢了要露出来，你想了要三年了，有啥包嘛？弄弄喽。嗯，说脚贵一顿菜哇。我才包打，莫能用了就用包打。但是别我能用了，以前呀，就莫能用手，老用整只刀包打呢。但是老些了莫能用，就老包打铁呢就。哦，让我呢这个也能得，莫得都多啊，整天呀，那就顾打仗到呢。嗯，包打个我更够力。我下班还不拿我的去呢，那个刀，说刀。有家村头是出干了的，知道？就那五十八那就多了，那就，伊那就没家了，平常在拽么乱的弄呢？就他那狗哩没拉开，但是没拉开凶死。就搞车都搞的很重大哩了，就，也到靠哩那拽，就等下在冬天哩去了老少别发弄那天。嗯，干了也来得开，不打不的哟。嗯，我的呢？这得天哪，这么冷哪里了？这还多个，这还多个碰天啊！应该啷个搞啦？我的天哪，这么紧张，我的天哪，这么阿大的搞嘞？可呢，可紧呢，有么急啊？啥车？都没讲到那早些嘛？你有么急呢？有么急的？就这都考试好像拉开胸前都胸红了呀，包包的呢。这有多油啊，也有力了，那这有啥个用了的油都考油呢？这地也都考的呢，少了个吃啊。嗯，哈，他干这个嘛，他干嘛一年的用的什么呢？去考，那年什么用考个？再碰，那用。我搞了条包来，知道我这里哈，我晓得吧？哎，你是谁在干？九哥。嗯。九家。九家不？哎。你可可以我晓得呀？还爱的我不可低那么呀？要给。嘿，好我个呢，搞我不可低了，搞吃就不可低了，你就多打转那个油啊。只要过油还低啊！我啥都不可以哇。啥都是，带着牛，别去，我去。好，带着牛了，那有牛洗澡了，也牛也。没有牛，带啥哎？我查啊，我查牛洗澡在哪地？查牛啊。我带把牛呢。啊，嗯。哎呀，我到还要烧，不是那干。嗯，这个人我干了，兄弟们。哎，知道了，干了是应该看红叶的。嗯嗯，不要先嘛，带坦克。我别到这，我。别到这。别到这嘛。啊，挨得可别到呢，别到这。啊，你搞的去，搞吃好没搞的意思。就说那些人去考呀，就把他那个地考了，你就二十考呢。老嘛，搞都老了呢，都年纪呢。我考考几行了？嗯，几行了？嗯，那还行了。嗯，别多说。很多阿姨和阿姨都搞那自家。可学呢？公交可学的，可学我自家。一呀，一呀，别多说。嗯，一。一个人，见到干鸟个，天价找到，嗯，好，多少呢？到，刚才个我不改，赶紧去我改个，我了得是个，我了得，知道我改，你要知道我改呀，我还得改，啊，你不可以，我得了得了，现在叫我叫那我嘞，我可别过，莫得。嗯，今天过我先。我先。哦。
quan nó đâu nó ôp thảo mẹ như là chị lo nó chị chú qua là lo lo chị ôp qua chị lo chị chú qua bây giờ giờ này chị chú lấy qua nhà nhà tổ chị mai nhưng chỗ này nó qua ยันกาตุนเจนเดี๋ยวมอดถูกเอาวันเจแค่ซื้อหรือเปล่าใช่คือให้เท่าหนึ่งจนตรงพอฮอนนะจนตรงนี้มอดจนตรงวันเจแต่จริงดูแต่เราจะเอาจนตรงยิงดูจนตรงต่อใช่ไหมเราถึงจะจอมเราเลี้ยงเราจะมุกเจสักเก่าเราสักเก่าสักเก่าฉันหนักนะฉันฉันหนักกาแค่นั้นฉันหนักกาบอกเลยยังต่อไปยิงเจฉันหนักน้องมุกเจต่อแล้วนะยิงทอดออกคนเท่าต่อไอ้หนูมันก็หายไปอยู่มุกแค่ตีนเราเลยแค่ตัวแค่ตัวลิ้งเจละก้าคุณต้องหกก้าหกก้าจนนั่นเลยมันไม่ใช่แต่ก็เนี่ยก็ปกติแล้วก็การนะก็ประตูการจิตตาวจิลีจิตตาวจิลีนั่นคือเต้นเนี่ยเขายิงยิงละกันจีก็ใช่ไหมยืนยันยืนยันให้ยาวให้ตัวจิ้งไม่ถูกคนเดียวเลยเป็นสิบคนยืนยันเป็ดจ้องเรียกเต้ยแค่ตอนนี้เขาเท่าไรเนี่ยตัวน้องอู่หอกยิงอู่อากาศแล้วนะจะเกิดตาจิตตัวอากาศของเท่าละอากาศเรียกอากาศเท่ยิงอู่อะไรนั่นนะเอ้ขอน่าจะเกี่ยวหอกกระจายเออเดี๋ยวว่าจิตตัวไปเจอที่ตัวใจหลอนสูหลอนชอกูกูตาจอลีธรรมดามาเลยกูเกินนั่นสิว่าแต่ฉันหัวหน้ากูเดียวกูกูเกินเลยนั่นจะมีอย่างละลาวสูน่ะกูมุ่งเสียลาวได้ฉันน่ะไม่รู้จังนะจ้าเชื่อจะมูก็สั่นตาเลยจะมูกูชาก็ได้ก็สดดีน้อยจุดดีเอาว่าเจ้าเอาเจ้าจะไอ้น้าโอ้จันทร์ก้าวแล้วนะก็ช่วยเดียก็ให้กูรอให้ได้มาเนอะบ่โอ้ชุดทันเถอะกินสิจ๊ะน้องไอ้บัวเนี่ยหมอเขาหมายถึงไอ้ยูเจไล่มาแต่ชีมันไอ้บัวไอ้บัวมันชีน้องน้องยังงงชีชูขกว่าชีสักขกว่าชีรักก็เจไล่มั้งเท่ากันไอ้ของไอ้ยูน่ะมันนั่นยังเคยเท่าไหร่มันฮัลโหลก็หลับบ่อชอยนี่แค่ลีมั้งฮัลโหลก็หลับก็หลับบ่อแค่ตัวชอยที่เจมันแห้งเสมอมันขัวเลยอยากจะกดตอบแต่เจ้ารู้หรอชอยนะชอยกดตู้说说说，我读我读。我来去，他来去了。啊。那他今弄什么？我早点用把布擦一下，知道多知道这个。啊。原来开始早做一个。哎，用羽毛说，原来开始没有呢，还得接地呢，乱吹，你那天就没加接。เราหมกมุ่งใจเราใจตรงที่อุลลีเท่านั้นเจกันแหล่สื่อยันเจนั่นนะเจเทศโอจะมีอย่างเช่นวุ้นน้อยเจกูมุ่งยันเจจ้าหลักสาเจจอมมันน้อยเจฮอดอามุตโตเอ็งก็จีบอยจังก็เลยจะกูเทลีฟียังทอก็ปะก็รู้กูนะเป็นอย่างมุ่งอยู่ไอ้เจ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 ตรงเจตรงละเจ็ดจุดสองเจ็ดจุดยิงไก่สุดเจ็ดมุ่งยันเจ็ดนะมุ่งยันเจ็ดจะบอกว่าหน่อยเจ็ดวิธีชุ่มมือเชี่ยวช้อนเจ็ดน้องเทียพักฮัลโหลมีแทบมุ่งวินเดอร์ลองเจ็ดลับปีเต็มน่าจะปีกัดเทียเจ็ดจุดตัวดัวแค่ฮัลโหลมีสุดหล่อจงเลือกว่าตาลีจุดเทียเรื่องเจ็ดจบพุทโธเราใช้ยูจีจังจังโอ้กัดเทียแค่ใช่เราใช้ป้าโอ้กัดเทียแค่ใช่ยูเรียเราที่ก็ใช้โอ้เทียรู้ใจนั้นตัวหลานนางหย่อนยุ่งชัวเจ้าจิมัดจินตงโลเจ้าแต่ละยูเราไม่ได้นอนหลอดตาดีแต่เช่นนั้นเจ้ชิวเชียงละไอ้เงี้ยนี่ยังไม่เช่าชีเจ้าแล้วตัวชีเจ้าตัวจะไปปรับปรุงยังไม่ปรับปรุงว่าเช่าชีเท่าตัวจะไปเจ้าจิมัดจินตงสรุปเจ้าจิมัดจินตงเชียร์ละตัวน้อสรุปเจ้าปัตเตอร์ละตัวเท่าตัว
จะมามาบ้ามาปีจะยุยนเราตกแต่งตอริจาเรามาไทยเราเนี่ยใช้มาประกาศเป็นทางการก็เนี่ยใช้ตัวชินแต่ตัวใช้ไปจะเฉยมั้งนะยังร้องก็เสือโอ้ล่ะเหรอยอร้องก็ขึ้นไรลิจานะไอ้กดรถพาหรอกเป็นจีตัวยาจีโอ้เป็นแสงเจ้าหมอเฮ้ยสบายดีบ่กี่เท่าห้องสามสิบห้าตัวราคาจังว่ารถเฮ้ยอยู่นี่เดินลังของอันนี้สิ่งงานกันเลยสิบห้าอะไรสิบห้าอะไรห้าดูของนี้นี่ไปส่งเพื่อนไปน้อยนี่ไปได้เกาชีสไรนะเจกับเกาซ่านะส่งเลยพี่ยงก็คือมีเพียงเจียดหยาแห่งเดียวแล้วชิการู้เดี๋ยวชิจะร้องก็เท่เท่ได้อยู่อ่ะไปเจ้าชีทุนนะไหนน่าจะเท่าเชยเราอยากเจอเจ้าเชยเจไปมาลีเจ้าไปสอดด้วยจะน้อยอันต้องจังเหรอชิยานะใช่กูขอหันชักกูชักเลยอ่ะแล้วชิรู้เจแล้วมาเจอโลแล้วเจกุ้งบ้าอยู่เจอจมูกเจสอบเชเจไปมาลิไปนะจอน้อยเองดงจังเด้อนอจนเอามาเติร์ดเทนึกขอๆให้นี่นะแล้วถึงหอสายอยู่รออยากให้ตัวอยู่มัวว่าวเจต่อโอเชียวว่าวเจอสารกัสอะปั๊มรอจอยให้เทเลไลใช่นะแล้วชิปัสเจอขออื้อเจไทยตีเจไปเจอเจ้าจงรอจ่าเจชิจงชิจงยังนี่ชิใส่แต่ตัวเอช่องเข่าหังอ่ะแล้วลูกหางน้องมือของดาวเกลีเท่านั้นใส่อยู่รักจีรอโอ้ยอะไรตัวอยู่อันเดนนัดต่อน้องย้อนเจนต่อไอสุดแต่ย้อนของน้องหูจ่าเที่ยวมุติเป้จะป้อจะหุยจ่าเลยจะเด็ดชักตัวเลี้ยวอ๋อแล้วจะเกาะเกาะเกาะนั่งเกาะนั่งเกาะเป้ตัวนั่งเกาะเป้ชูได้หรออ๋อแล้วจะหยิบเกาก็อ๋อกับเปล่าก็เจ้าก็ยีนังเกานังเกาอ๋อนังเกานังเกาจีอ่ะจีนังเกาเจ้าแล้วตัวก็นังเกาชาแล้วตัวชาเป็นนอนังเกายีแล้วตัวนอเนี้ยนังเกาจัวเจ้าเป็นเจ้าชีตู่สิกะละชีตู่สิยาบุชนะก็ชิวชิวเพราะแต่เนื้อเชื้อใช้หอมมั่วเลยจ้ะใช้กุ้งมั่วอ้อตัวอีตัวอีตัวอ้อตัวป่ะไปย่อก่อนเนื้อเชื้อหลงไอ้เป๊กกำไรตุ๊กซะอ้อเนื้อจากข้าเชื้อด่วนใช้จิ้มมะขอหลงลีโร่ไอ้ยี่ก็โดนเนื้อเชื้อยังขอนักกุ้งเชื้อมั่วก็ต่อจังก็ไปเท่ามั้งมั่วป่ะเดี๋ยวไปเจ้าชีตูนะชัวตาละชัวดวดจ่าเจียวเกเทียจ่าชีอาชีอาแล้วนอเป๊ะยาเป๊ะนอแล้วได้เท่าลีน่าเจมอสล้วนรอเจเป๊ะอยากจะกามูต่อปันเจนะไปเจ้าชีตูอีตูยอเก่าเจ้าผาชีเซนเจ้าผากี่เดียนได้
ấy xì là thế nha. Ấy xì lại giờ chẳng đang ở giờ bé hay mua mấy nhỉ, em chỉ mấy nhỉ sạch, em mấy nhỉ nhà họ bán xì. Thật thì tao vậy mà ăn họ bán xì, giờ tới thảo ăn chỉ chả chỉ nhau cá sấu ấy xì, bố mới tới thiếu dù chỉ nhau cá sấu. Ê, dù tư dù không tay mà đi sáng nay nhé chị tớ. Tất tỏ cam đăng thế nhẹ dạ là hay. Cái nó mới được nhiều bật dầu nào lọ. Dẫu thở. Cô tư hay là tiếng công bên nhà anh tớ. Chị sàn thiết tôi chụp hả? Bé chào chị tôi. Bé mù nà. Ok đấy, hello bé mà đi, nếu mà đi chơi bé à, nếu mà chơi chậu bé mua cho tập ban chơi nà. Này đi. Chơi bé vừa lấy là chơi. Chơi vừa cái gì? Chúng ta khác chơi luôn, chúng ta thử tao là. Chơi thử đấy. Sport đây là chủ sao? Sao cơ? Sport là gì? Sport là cái chuyện của sáng đi chơi chứ nè, sáng đi chơi. Chúng ta lâu tới lại để bé sẵn tới, chúng ta không sao cả, chúng ta để bé sẵn tới. Cô tôi chính cho cá xá lì nè. Là tôi lo cho rồi. Bé mù dù ăn trên tông là chè là tôi. Trên tông. Trên tông là trên tông. Là tôi siêu sẻ ta. Nếu nó chè nó ấy gây chi thì á. Gió chú. Thì á cực gió nó. Nếu nó gió sẽ chưa xỉn mừng ta lại. Để cá xá lì à. Chị cứ sao rõ mà. Chị có hỏi sẽ cho trong lúc để được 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 chế đó khó cũng nhét cho anh nhá nhỉ nó cũng nhét à ờ nên chơi tài tử vậy nên khờ đó thay đi à tụ tá nó em ạ tụ tá nó có sao thật chứ lấy cái chúng mình nhét hết rồi cái chào để đây hả mọi ai cái này tuổi ô của nó muốn chơi đây hả cho cơ mà phim muốn chơi đây thế vậy cái này tuổi sẽ là cột nhét nó mỏi nó mỏng quá rồi cái tiền nó mỏ tao chỉ nói hôm nay bé nó giả cho bé chơi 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 bé nó giả bé nó nọ ha bé nó sưu tay chơi bé đặt cái tô sò lắc cá rồi chỉ cho còn hôm nay tay thì kỳ bé thì đi lấy muôn thế nặng cho nên sai rồi là ơi ai gì ít tuần chơi đi coi bé chơi phá nữa wow ít tuần cậu chơi phá đến ta chỉ giờ ê lấy mua hả tư nô hắn phải hắn muốn trong hắn nó vào chuyện à ừ lo chọn cái coi đấy tự cái mà mắm cái mà sẽ phải có mấy cái cá tạo của mình sướng đi đấy kia của chị với trái của mình sao đấy anh hiểu rồi á sẽ giờ mua tàu hôm đấy là sẽ giờ thoát cá nữa chị đó nón ta nón ta ấy gì lấy kinh chào เขาจะต้องทำเบียร์ก้าแล้วเขาไปสันเตะอันเต้าก็จีกือลำพงตัวเป็นมุ่งเก้านะกือลำพงตัวไปนะไปนะตัวสานเนี่ยไปนะไปสันเตะตอนนี้เนี่ยก็กำลังตีก่อนล่ะเจ้าป้าอยู่ไรกันโอ้ยพ่อตัวชิ้นชุ่มหัว
对，被这包藏大象哪里来？我去送去。我去拿。เป็นนอสุตาที่จะเป็นมงเลยเป็นอุปตานะแต่กินนอเจกุกุใช่นอเจรุ่งกองตู้อยู่ล้นหน้าเทียร์ลงก็ชงกำลังพงตัวโอ้ยไม่เสียงเลยอ่ะเดี๋ยวไปจีซ่าจะเป็นการลงพงตุ้มลงกันซาเลมก็ต่อรถใช้กันมาได้ละจะจีอยู่อยู่หายจีไล่นี่ยังไงมาจันจ้อยจันจ้อยนี่มาสามโดนรงอย่าสุดจุดละกันโซจ้าหรอกันเจตูไม่จุ่มนู่นนอเจนี่ตัวเชียวนู่นสักท่านู่นเป็นตัวเจลี่เจเจนั่นนะแล้วน้ำหมอจ้อมาซะทีว่าแต่นอชาน้ำหมอเจ้าชานู่นตัวอยู่มัวเตะชิวน้ำหมอเจ้าอะไรอยู่ดีเทียนนั่งกอดแต่นู่นนู่นนู่นกูน้ำหมอเจ้าชอบเราฮะเนี่ยนู่นน้องไอ้เทียนเราช่วยเด็กกับป้าเด็กน้ำหมอเจ้าเด็กกูน้องแต่ชูน้ำเพื่อนเราจนดุอ่ะเนื้อมาจ้าเราโอ้ยตลอดจะต้องน้องใครเด็กน้องใครก้าด่าไปที่น้องใครส่วนนู้นไหมน้องใครกินเองแล้วก็จะหัวตีจะรงเก่าตีผีก็เจ๊คนเจอก็ท่านนี่ถือรู้เหรอท่านลูกก็เกี่ยวหม้อเหรอลูกก็ต้องใส่ด้วยเจอเกิดจุดท่านะโอ้ตบไม่ตบไม่ทำไมอ่ะส่วนแล้วก็แล้วยิงเกล็ดกะแล้วจึงได้ฮะเป้ซอเป้อวัวแล้วจุดยิงเกล็ดกะเป้อวัวสปอร์ตแล้วจุดยิงเกล็ดกะเขาติ้งรงด้วยเหรอไอ้รงตักชอนเนี่ยตัวจะนี่รงทะเลหันแล้วจะอ้วนให้ตัวนี่รงทะเลอยู่อ่ะจี๋ฮะรงดิจี๋รงนี้อยู่ใจรงไหนไม่ต้องใจต้นเดียวใจต้นเดียวใจเส้นใจรงเออที่ยังไอ้ตัวนี้ก็รอเขาหน่อยถ้ามันมูชันดอไอ้ถ้าจืดจ้าก็กลมโลกปล่อยโลกขวางเดี๋ยวตอนเด้นอาจารย์มาถั่วโอ้ยอาจารย์จะทับโลกมั้งเลยไอ้ทับโลกก่อนต่อสายเจ้าเถอะเจ้าเล่านั่นล่ะเจ้าเถอะอ่ะเจ้าเถอะลูกผู้เจ้ามีแล้วเพิ่มมันเจ้าเถอะนี่ถั่วน่ะเจ้าเถอะนั่นมันหลอกคนเราซะเจ้าเถอะอย่าเจ้าเถอะนั่นน่ะเจ้าเพิ่มมันเจ้าอยู่คนเจ้าเถอะนี่เพิ่มมันเจ้าเนี่ยเจ้าเล่าวิ่งเล่าอืมใช่ไหมแล้วเพิ่มมันจะมันเจ้าเถอะน่ะจะได้ที่เดียวเจ้าเถอะว่าใช่ไหมโอ้เอ๊ยลูกก็ใช่ลูกจำได้หรอลูกอ่ะลูกไหนลูกตัวตู้น้ำเพียงโอ้เบาเฉเต้โอ้น้องเออสายชายลูกแก่งนะก็บอกของน้องเจ๊ไล่เข้ามาลูกแก่งสายยาวแก่งจำได้ที่ไหนลูกไอ้น้ำเพียงตัวนี้จ้าสาวลอยกับตัวโตเจี๊ยพัดตัวที่แค่ตัวตัวลีน่าเออไอ้ไม่จ้าแค่หน้าปุ่งเดาแล้วนะนี่เนี่ยจะอ้วนถึงเจ๊นะแต่ชิ้นนั้นเยอะเปล่าจะลีสาวลูกของนั่นจ้าเหรอก็ตัวอ่อนใจรู้หกชดแล้วนะฮะเกลือเขาก็ปงปุ๊บต่อแล้วก็ต้องเข้าต่อปงปุ๊บต่อแล้วก็ต้องหันจ้าหัวเราให้ยงฮะจ้าที่เดียวก็ใช่เอาอย่างนึงมุดต่อยนึกว่าใช่ละมุดต่อแล้วนะจะคว้าใหม่ต่อเดี๋ยวนี่ต้องยิ่งชี้มั่ววันนี้ยังได้เว้ยจ้าไอ้ขนมตรงนี้ไอ้ชี้เหรอมองฟังดีๆพี่สาวเด็กก็อ่อนใจซะหน่อยเนี่ยนี่น้องเนาะมาที่จ้าเนี่ยพี่สันนะเนี่ยเนี่ยสองนาทีหกตัวต่อชิ้นจ้าเนี่ยจิตต้องคอเนี่ยพี่สันนะพี่อันเนี่ยต้องชี้อย่าเนี่ยต้องเดินเนี่ยสองน้องมาด่าคุ้งด่าก็ใช่แต่หัวมันตื้อตีหัวตัวต้องเลยยี่กันเจ้าตัวต้องที่ชี้อย่างนั้นเนี่ยอ่ะงั้นใช่เข้าใจ
บอกหลายแล้วเข้าใจน้อยนึงบอกว่าแล้วบอกเข้าใจเลยแล้วชอนแล้วเป๊ะอยากจะจ้าสอบปอฮะแล้วจะมาคู่เจแล้วจะต้องเฝ้าเจ้าขันเจนั่นนะในปอเป้าหมอวีในสาธิตเป้ชิเจอร์เขาหรือเนาะแต่ชิเตี้ยมาเป๊ะมาเยอะเจ้าเตี้ยเลยฮะฮัลโหลทุนจีอะก็ปวนยอชงอพาจัวลูเชียชัวจะชงจัวเจ้ามูใช้ให้ละปะซะไปหมดทั้งนั้นนะโอ้เทนเอาจนใช้เถอะช่วยเนี่ยปะตาตาเนี่ยฝาปะตาตาล่ะตาช่วยจะชิดเอาเข้าเหรอตาแต่จุ่มจะชิดเอาเข้า真的够省嗯来看看哦那是嘿都掏呢知道知道呀呀呀呀呀呀更煮啊起码知道我煮哪的吃嘞就更煮什么煮反正呢一顿就那白菜白菜什么多啊什么整累呀那么好听么了我找那种的来一种的哎来一种的姐来一种的姐又走了的哈对那时候可能好了的哈这是其他的开始也要开那了的แต่ตาชิโน่เขาเชื่อที่เปียกเขียขอเดียจักจื้อเนาะฮะชินเดตันเต้เนาะเขาเชื่อเขียขออีอะอันนี้ก็ใช่เหรอมอขอเถอะเดียเขาคนเช้าเขาขอได้ด้วยเหรอคนเช้าคุณนายฮะป้าขอนดูป้าขอนดูจริงนะฮะป้าช้าป้าช้ากว่าคุณนายเราป้าว่าเราโอ้ยเนี่ยนางตาลอยเรามุกหัวเจ้าไม่ชูหัวแต่ว่าจะน่าเจ้มุกคู่เจ้าชาวเราลู่เราชิลู่เลยอ่ะฮะว่าเป๊ะเจ้าสื่อถ่ายลู่เราว่ายิ่งช้อนช้อนเจ้ากูละท่านแน่เจ้ายาอันนี้ถ่ายก็ว่าลู่จะมาหมดว่ะเจ้าก็ลอยก็ป้าจันนี่ลอยจริงละก็ต้องอ่านเหรอฮู้ชิสายนี่เลยอ่ะเหรอก็หายอ๋อนี่ใช่ไหมไอ้คุยคู่ให้กูเจอยู่กูคิดเตี้ยเลยฮะคิดเหมือนจะรอยิ่งจะโตคิดเจนเชื่ออยู่ชื่อชิคิอ่ะนี่ว่าเชื่อหรอน้องหมออันเดาน้องหมอขัดเตื้อจานี่มุกคู่มาเนี่ยให้รู้มุกพลูล้วนน่ะหรอเชื่อไอ้นุ่นเตื้อกูไม่ทุกคู่จ้าแล้วนี่ว่าสุดหล่อแล้วกูปืนเนี่ยเออถ้าเราจะเจอตัวน้องเบียร์กันเลยอ่ะชิ้นจีดัวแต่ก็ชิ้นจีดัวเทียบไปมาเยอะยิ่งดูเท่าเนี่ยกูให้เจ้าหรือช่องก็มาให้กูทักติดต่อฮะโอ้โหกูจีบเขาให้เลยอ่ะนั่นใช่อีคู่เป๋คู่ร้ายนะยูเจดูชอบเลยแต่เราไม่อยู่โตมันก็ไม่หรอกยังนัดเตะเรามาคู่ตาเนี่ยเมื่อคุยน่าหรือประชานะอย่าตกสันโทษเลยจอดเลยจะต้องจอดอื้อน่ะอื้อยังกว่าเกิดเถอะดิฉันมาอื้อเพชรจอดแล้วมันก็สิเจยงเลยตุ๊กตุ๊กเนอะอื้อหลอดไทยอื้อหลอดอ่าดิฉันมาแล้วว่าจะมุดไทยแล้วอ่าเจยงเลยนี่จะไทยอื้อเลยเจหลังเจยงเลยตุ๊กข้างซ้ายที่ขอจังเถอะหลอดสติเงี้ยสันดานะก็เปล่าอืมกูยิ่งโตแล้วกูจะไทยกูแล้วนะ
就带了呗，抓大蛇啊，带了呗。我都太高了，不是太高了，快跑点跑咩？那就要挨死哦！我那石头太硬，都举不好绿色哎，我还叫挨些功劳来。阿姨，干嘛好的啊？妈，可能不少了哦，几块的呢哈？老。搞一亩些地儿的呢，还去等我石头。这边那就结冰了，现在这边弄点那水封封进去。哎，是。ไม่ใช่ลงจากเสื้อพอชิผิดแค่ต้องหาทางไปชัดๆไอ้หมอนนี่ก็ไอ้เย็นพี่ๆต้องหาทางไปชัดๆไปเจาะนะแกไปเจาะไม่ต้องพอก็ต้องซีเน่เนาะไปเจาะแล้วนะตู้อยู่แล้วนะเจจังตู้โลกนั้นใหญ่สิให้ที่เราหน้าเจที่มันจะฆ่าจะจงปอกเกลือแท้ไหมอ่ะเฮียเกิดที่เราหน้าเจอยู่จังตู้เลยเจไปอย่ามุ่งเจเลยล่ะที่กินน้ำเต้าเลี่ยเจยังตู้สั่งเราหน้าเจแต่ไม่สอตาไม่ใช่มั้งยังลืมตู้เขาเขาลุเชียลุตีเจตู้อยู่เราหน้าเลยเจไปอย่ามุ่งเจเลยไม่ใช่หรอป้าบัว几下了？那，在那尿尿后，那家洗了碗呢。那是啊，下个要查姑姑的弄呢。哎呀！他们在种桃，是吗？可惜的。ทำมาที่จุดทางที่คุชิมาคุชิเตะคุชิมาคุชิเตะเยอะยิ่งฉีดได้หลายฮะเชี่ยสบมุกเขาเขาเลยยิ่งฉีดหลายฉีดได้หลายก็เป็นจุดฉีดแท้เจนี่หันจักไปฉีดชั้นหนึ่งได้หลายเยอะกินกูแล้วนะมันจะทำก็ที่เรามาสถานที่ชื่อที่มาแล้วกูร้อนนะดาเต้คุซี่นั่งแหละกูจะร้อนนะดาเต้คุซี่เลยอ่ะเที่ยวคุซี่เต้าคุซี่นะกูฟงนะเหรอดาจะร้อนมันร้อนนะที่เต้าหน่อยแหละสามุจเจจงต้องหาภาษีภาษีตัวพงนั่นแหละเจจงตัวเหล่านี้จะนอนเช็ดตัวหมอนี่เขาคุ้มมองเลยจะเป็นหลาจอสิท่านนะเจ้าจี้เจ้ามองไปกับเจ้าเหรอหางเจนี่ไปนึงหน่อยว้ากูสีละมาจอจอลิ้นเลี้ยวเจยังลิ้นตัวสาวจอนะเจสาวตัวน่ะกูสีแล้วนะยังนี่ตัวเต้ดอกกูสีเจนะสาวตัวเนาะกูสีเลยเจ้ามองต่อกันเล่นชิบะจอจอเป้มุ่งปอจอต่อเลยตัวชิปล้อมมุ่งเป้มุ่งขังสิเจแล้วกับเป้มุ่งเจละไรเจกูสีเอ้กูสีไม่ยังกูสีติดเจก็เจ้ามองต่อน่ะหล่อละกูสียิ่งกอดบุตรของไทยกูสีกูสีมากูสีแค่ที่เยอะคุสิมาคุสิชับเราจัดเยจิมุ่นมุ่นเราเลยเจคุสิยิ่งชิจอจอเลยเนาะคุสิมาคุสิยิ่งว่าคนดังชื่อหางก็สั่งเลยคุสิโอ้ตะกี้เราคุสิมาตัวลิลิแต่สู้เราคุสิจอนอสูลิลิจังตัวเราคุสิจอจอลิลิคุสิมายิ่งชิจงปุ๊บยูร้อนแหละตอนนั้นจุดตัวได้ค่ะกูก็ชิมาอยากอู้ว่านั่นจะมีชนักใกล้ตัวต่อไปเดี๋ยวตัวจะละเมียผมป้องงานกูจีรากูเดินอยู่เปิดตาเลยเปิดตา
ือชิปเปิดตาหรอกูสิที่จีตองตรอกูสิชิปเงี้ยกูจังตอนนั้นยิ่งจมพูดเยอะตามมาเทียดาทำเทียกูหายเทียดนะก็ได้เยอะแล้วได้ซื้อจนเราตุ้ดลิลเทียเกจากตรงนี้ยิ่งเตี้ยลิเทียก็กระเทินตลอดรุ่นนั่งนะยังกระเทินผมตัวยูรอเลยกูป้อเจียยูรอยตัวอ๋อเหลืองตัวนี่นะมากูแต่ไม่ไม่ใส่ยูตอนนี้ไปหาปัจจัยเนี่ยมันปัจจัยเก่งมันหล่อเนอะเด็กกูไม่ตัวเด็กไม่ชุบโตเลยหายโมลันที่ขัดได้อยู่ก็หายเดี๋ยวคือคือแต่ชอบทีนี้จ้ะเด็กชุบโมคือโมตีชุบโมฟงโมยชุบโมบีมันอยากจ้องลิลัวเด็กน่าชี้หลอกกูเสียอาชัดเตสน่าชี้หลอกกูเสียอาชัดเตสน่าเจ้กูเสียมาที่กูเสียดิเจ้กูเสียจริงเนาะเลยเจ้ยิ่งตอกกูเสียเลยแหละเป็นอ่ะยังอยากกูสิมันก็ข้างในกูสิมายังรุ่งเด็ดเดียวยกเออยกกูสิจีนยอดเลยเบี้ยวันชิโต้เป็นโตกูสิข้างในเดี๋ยวจะเท่าน้ำหม้อน้ำเบี้ยที่จีชัวโตกูสิซะกันเลียนท่าลองเก่งเยอะชุบชุบกว่ากันเลียนมากกว่าให้เงินเท่าตัวเจ้ปุตุนิเจ้เนี่ยตัวเจ้เสียมอวีโอ้โหหรือว่าหรือเจ้ใช้มีหนวดเจ้จำหนวดเป้ปั้นสายเทียกัวทุกทุกเป้ไปเป็นมาตู้ชัวโอ้กันตู้นั่นเป็นมาตู้ชัวเลยตู้ก็ต้องมุดตัวนั่นเดียวละเจ้ว่าเจ้าหนวดเจ้กับตู้ก็เจอกันแล้วอ่ะเจ้ามึงว่าชอบปั้นสายนะเจ้าจอกปักตู้ปุตุนเจลกาปุตุนเจเทียกอดมีหนวดเจี๋ยนี่ตัดเจี๋ยเจียมอวิโอลบ้าเจเทียจะจานอตีลอลิลีเหลอเทียตีช้าเหลอละเปิดตาเหลอต่อทอดก่อนสักก่อนชิ้นเจ้าส่งเดี๋ยวข้อจะไปลีเลจิตีล้อเราจะจิกิชาโนลนี่ยาโต้ร้องยุ่งจิกิชาสีเป็นนลจันนี่ยาคือเด่นตัวพงเป็นหลักทิศข้อเช่นเจนจะขาขอนันดาเราจะละกายจิวลุลีอิเชกอิเชกาเราจะเลยทุ่มตัวเลยละเขียตาละไม่ตัวละกายอ่ะยี่จนอที่สีเทลข้อเช่นข้อเช่นเดียวละกายจิตสละกุศิยังข้อเช่นกุศิมาตรงนี้กูซีดเดียวที่แกเป็นนอร์แล้วก็ถูตาเฮ้ยชิมุนเย่เลยแกจิตตะกี้กูซีจอตัวอีตอนเท่ามาเท่าลียัดดีแกตะกี้ไปกูจีไล่หมูเท่านังเดียวหมูมาไปต้นหนึ่งจอยอ่ะจะไปต้นเชียร์นอตาเจไปมาลิมูอ่ะหนังยังเท่านังเนาะเอ็งเลี้ยงต้นเชียร์เนาะหนังเรายิ่งแท้หนังน้องเราอย่าอ้วนให้เรื่องคุซีคุซีอ้อนเลยเหรอกาแฟต่อคุซีแท้หนังแท้หนังว่าอ้วกอ้วนเยอะแต่เราขอยาหัวกับเต้าเล่ก็มาเผ็ดเต้าคุซีอ่ะเผ็ดก็เนี่ยเนี่ยตอนด้วยแต่เผ็ดมุนเนาะก็เลี้ยแล้วอยู่ที่ยุ่งกับเราจะอยู่เผ็ดๆเรานี่ยังเขียนชุดต่อไงมีถนนเขียนจะยกโคตรทองกูอยู่รถสันตัวนะนี่แจ๋หังตอนฉันชมว่าเห็นที่สุดชินนั่งนอนอยู่มาเรียเต็งชัวสุดขี้เชื่อเตี้ยโอ้ก็ยิ่งตุ๊กตุ๊กเกษอยู่จ้าเราอยู่ว่าเสต็งจะคันคันนะตอนนั้นจันตัวจีก็เนี่ยท้อเทียสูดเดียวอยู่ว่าเสต็งมันยันจงเลยท้ออยู่ว่าเสต็งมันโอ้โหเล็กกว่าหันนะมีที่อยู่ที่จะชอบแล้วเนี่ยจะอยู่ข้างก็อยู่ว่าเสต็งจะเงียนจะจังตอนนั้นจันตัวตอนนั้นจะหายได้ชินตัวนะจีเกนุจีก่อนเชื่อจงเลยก่อนเชื่อจงเลยก็หันตัวกูเดียนะนะจีท้อล้อเลยร้องมาจู่อ้วนเลยอ่ะน้องล้อนั่นน่ะเจ๊เจอชี้ฉี่โมลิตานั่นหลับไปกูเนาะโอ้เจ้าหลับจนหลับเทียอายามุจันตัวเลี้ยงตัวเต็งจ้วยจะให้ลูเทียหัวจีจ้าเตลิเทียนั่นจีกูเนาะกัดจินเตียน่ะกินเนาะจงติดตัวที่ชี้ฉี่เทียกูชอบหลังยันจงกูอาชัดเต็มเลยยันจงกูอาชัดเต็มปัตตาทุลอนเด้อสักวันนั้นตัวเทียโรงเรียนตั้งแต่เจ้าเจ้ากูจะมาเหรอ
啊，晓得的，可是嘛，同志们嘛，太可怜，弄的白嘛是弄那嘛弄嘛，更低调。你是有家头上了，都二十多嘛，你要逃离逃不能过去，这肉呢，我还要杀了呢。现在他搞掉，搞偷抓的卡了是？这领导，领导要，现在老干都得，现在老得气哦，现在老得气哦。 还掉，这些主要担心掉了，就少路。奶奶，星期他给他给掉，用他没味的，有些他给弄的空，就等着挨饱了就，我估计不对的，全部太多，因为一端的，多我那老个包吃到的。嗯。啊，过些些了家，老家过完十万天，等等呢，过不好我老个包吃到的。哎呀，他们阳光更高的，爸爸爸爸估计哩。 我来寻几盆来，特别孬哈。要不然我就我这个人在卡点，那家就是在地上平了呢。有，有情况就应家嘛有。就应家了，就热了，天我掉掉，有时候你就用热热个了嘛，还没解决啊，那那比啥了呀，解决掉，那么直接翻了呀，掉那那。这种的加了个了，用山刀给搬菜给搬都，如果差不来。我来去了，用它用砖柴油啊。 有去我进去哦，老苦的，老苦的。我去我进去，我绕的是那个。我那去了，用进猪了呢，站在个窝里头，苦住了，苦住了的。我去窝了，苦倒下，原来去扒我们子。我们娘家手又麻了，我们娘家手又麻死了。再继续去，拜拜。走。